고객 여러분, 올 한 해 동안 우리 서울교통공사를 이용해 주신 고객 여러분께 감사드리며, 새해에도 여러분 가정의 행복과 건강이 가득하기를 기원합니다. 새해 복 많이 받으십시오. 고객 여러분, 지난 한 해 동안 우리 서울교통공사를 이용해 주셔서 감사합니다. 새해도 여러분 가정에 건강과 행복이 가득하기를 기원합니다. 새해 복 많이 받으십시오. 감사합니다. 새해 복 많이 받으십시오. 새해 복 많이 받으십시오. 감사합니다.